สวัสดีค่ะ วันนี้พ่อเอเลิกงานมาแล้ว เมนูบ้านเฮามีอะไร หลากหลายมากเลย นี่เลยครับ นี่ ภรรยาทำไว้ตำถั่วพี่น้อง ตำถั่ว มาทางนี้ คอหมูย่าง นี่ ปลาทูทอด แล้วก็มาของกินเล่น เฟรนช์ฟรายพี่น้อง เฟรนช์ฟรายทอด เฟรนช์ฟรายทอด มาเด้อค่ะ แซ่บๆ นำกัน เมนูบ้านเราก็จะมีประมาณนี้นะคะ เป็นตาแซ่บบ่ อันนี้เฮ็ดเองนะคะพี่น้อง ทำเอง เมนู นี่ตำบักถั่วเนี่ย ของแซ่บเลย อยากได้อันตอนปลาแดกพู้นแหล้ว มาใส่อ่ะ มันค่อยสิเข้ากันเนาะ เออ เนี่ย คอหมูย่าง แซ่บๆ นำกันนะจ้า เมนูกับข้าวบ้านเฮา อร่อย อร่อย แซ่บๆ นัวๆ